প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা হক্কলরে আজকে আমন্ত্রণ জানাইরাম। আপনারা গ্রামর দৃশ্য দেখার লাগি খুবই পছন্দ করইন এবং আমরার চ্যানেলো সবসময় কমেন্ট করইন যে গ্রামর দৃশ্যগুলা দেখানির লাগি। আমরা গ্রামর আজকের একটা দৃশ্য, আমরা গতকালকে রাত্রেও কিন্তু এখান থাকি একটা লাইভ দিছিলাম, আপনারা অনেকে দেখছেন, অনেকভাবে কমেন্ট করছেন এবং আমরা কইছিলাম যে আজকে সাপ্তাহিক জুমাবার এবং জুমা মুবারক, আমরা জুমার নামাজের পরে চেষ্টা করবো একটা ভিডিও দেওয়ার লাগি। ও ধারাবাহিকতায় আজকে কিন্তু আমরা যে জায়গাত আছি, এটা হইল কি বিশ্বনাথ, এবং আমরা এন থাকি যদি সোনালী বাংলা বাজার যাই, তাইলে এটা হইল কি ছাতক, মানে দুই উপজেলার শেষ সীমানা। দুই উপজেলার শেষ সীমানা থাকি আমরা মাখুন্দা নদীর পারো আছি। এখানে গত 4 দিন থাকি বেশ কিছু মাছ মারা অর এবং জাল, লাঠি, বাঁশ সবটা কিন্তু আছে। আপনারা লগে থাকুকা, আপনারার লগে আমরাও একটু এনজয় করবো, আপনারাও এনজয় করবা। আর আমরার ভিডিও কমেন্ট করবা এবং কমেন্ট করতে করতে আপনারা শেয়ার করি বন্ধু বান্ধবের লিংক পাঠাই দিবা। আউকা দেখি আজকে কি পরিমাণ মাছ মরের। প্রিয় দর্শক, আমরা চেষ্টা করমু এই এলাকার কিছু মানুষের কাছ থেকে বক্তব্য নিতাম এবং আপনারা দেখরা যে আসলে আজকে কিছুটা কমে গেছে। ও এলাকার একজন মানুষ আছেন, একটু সামনে আও ভাই। আমরা প্রথমত একটু পরিচয় জানলে খুশি হইমু আর কি। আমি মেহেদী হাসান ফয়েজ, বাড়ি লাখাইশ্বর ছোট কলুলিয়া, সিলেট। আমরা জানি যে আপনি সিলেট আছেন এবং বর্তমান সরকার দলের লগে সংযুক্ত। অসংখ্য ছাত্রলীগের সাবেক কার্যনির্বাহী সদস্য। সদস্য। অসংখ্য ধন্যবাদ, আপনারে পাইয়া আমরা অনেকটা খুশি। আপনার এলাকা তো নিশ্চয়ই এটা পড়ি যায়। এখানে মাছ মারা কয়দিন থাকি অর? এখানে মাছ মারা আজকে 3 দিন থাকি চলে। 3 দিন থাকি? জি। 3 দিন থাকি? প্রচুর মাছ ধরা গেছে। আচ্ছা, আচ্ছা। আজকে মনে হয় একটু কমে গেছে নাকি না? আজকে একটু কমছে, কিন্তু এই গতকালকে, এর আগে কালকে প্রচুর মাছ ধরা পড়ছে। বিভিন্ন জায়গাতে মানুষ আইছে, জগন্নাথপুর, বিশ্বনাথ, আপনার সুনামগঞ্জের মানুষ আইয়া মাছ মারায় অংশগ্রহণ করছে। এই যে মাছ মারার দৃশ্যটা, এটা প্রতি বছর হয়নি না, এই বছর আলাদা ও একটু ব্যতিক্রমী? এগুলো আলাদা ব্যতিক্রমী। ও ফার্স্ট এই বছর ধরা খাইছে। এগুলো আর মাছ এই নদীত, মাখুন্দা নদী, এগুলো বিশ্বনাথ পড়ছে, ছাতক, সামনে ছাতক। ছাতক এবং বিশ্বনাথ দুইটার যে শেষ সীমানা। ও, সোনালী বাংলা হইল গিয়ে আপনার, এটা পড়ছে ছাতকে, আর মাখুন্দা নদীটা বিশ্বনাথে পড়ছে। আজকে কিতা এটা দেখিয়া কিতা আলাদা মনে অর নি যে আজকে এই দৃশ্যটা যে আসলে উৎসবমুখর পরিবেশে? হ্যাঁ, আজকের এই পরিবেশটা খুব সুন্দর। আপনি দেখতেছেন প্রচুর মানুষ এবং প্রচুর নৌকা সহ মানুষজন মাছ মারতেছে। এটা অন্যরকম একটা অনুভূতি। অন্যরকম একটা অনুভূতি। এরকম অনুভূতি আমি আগে দেখি নাই। সিলেট থেকে আসছি আজকে মাছ মারা দেখার জন্য। ধন্যবাদ আপনারে। প্রিয় দর্শক সকল, আমরা ও এলাকারও একজন বাসিন্দা যিনি বর্তমানে সিলেট অবস্থান করইন, তাইনর লগে মাতলাম। আমরা আরো মাঝে মাঝে আপনারার লগে মাতানি বা মাতার চেষ্টা করমু। আপনারা দেখউকা আসলে এই দৃশ্যটা আপনারার গেছে কিলা লাগের, আমার গেছে খুব চমৎকার লাগের। যদিও আপনারা হয়তো ক্যামেরাত দেখরা আর আমি বাস্তবে দেখিয়ার, তবে ক্যামেরাত যেটা দেখরা আমরা একদম হবু হবু, যেহেতু দিনর লাইট আছে, এর লাগি কোনো ব্যতিক্রমী নাই, আপনারার গেছে অবশ্যই সুন্দর লাগের। আমরার ভাইসাব অকল বড় কষ্ট করিয়া হাতড়িরা এবং মাছ মাররা। আমি কিন্তু ডরাইরাম 3-4 দিন থাকি তারা কিন্তু পানিত কেউ নিমুনি অই যায়, নিমুনি অইলে তো আরো সমস্যা। তো আমার চাচাও দেখো বয়স্ক মানুষ, বেটাও শখর তুলা 80 টাকা কইন্যা নি, বেটাও আইজ 3 দিন থাকি ওদোকা বাঁশ লইয়া খালি মাছ মারার। এরা যদি হকলে একলগে বাঁশ উঠইন, তে আইলে মিছিল অই যিবো, মানষে মনে করবো মনে হয় কুনানো মাইর লাগি গেছইন। এর লাগি আমরা কইছি বাঁশ লইয়া উঠতা না, সব বাঁশ থইয়া উঠতা। ভাইসাব, আপনার বাড়ি কোন জাগাত? আসসালামু আলাইকুম। জি, সিলেট সুবিদ বাজার। সিলেট সুবিদ বাজার। ইখানো কেনে আইছইন? না, আইছি আমার বন্ধুর লগে, ফ্রেন্ড ফয়েজ, তার বাড়ি অনো। হ্যাঁ। আর দেখাত আইছি, আসলে মাছ দেখা আসলে সুন্দর লাগে ধরা। আর মাছে ভাতে আমরা বাঙালি, মাছ ছাড়া আসলে বাঙালির কোনো পরিচয় নাই। আর মাছ ধরাটা আসলে আমার খুব ভালো লাগে, তাই বলে দেখার লাগি আইলাম আর কি। এই যে দেখরা এখানে শত শত মানুষ মাছ মাররা, এই দৃশ্যটা আসলে সরাসরি উপভোগ করা, এটা কিলা লাগের? আমি সরাসরি উপভোগ করলাম, খুবই আনন্দ লাগে আসলে। এটা বোঝানি যায়, বোঝানি যেত না, এটা কিলা মানে আনন্দ লাগে। আনন্দটা আসলে বোঝানি যায় না। মানে যদি আমি সিলেট তো আইছি দেখার লাগি, বুঝতাম কত আনন্দ পাইতাম। দেখিয়া মুখো হাসি আছে, এটা ভালা লাগে আমার। ভালা লাগের। কি জাত কি জাত মাছ দেখলা তারা মাররা? মাছ দেখতে প্রচুর মাছ উঠে, বিলর মধ্যে বোয়াল, রৌ, তারপরে কালিয়ারা, বিভিন্ন মাছ। বিভিন্ন ধরনের মাছ। বিভিন্ন মাছ, বড় বড় ট্যাংরা উঠে, বুলা ট্যাংরা, চিংড়ি। যাই হোক। বিভিন্ন মাছ। যাই হোক, প্রিয় দর্শক, আপনারা দেখলা, আমরা এখানে অনেক দর্শনার্থী হিসাবে ধরে আনতাম পারি, যারা দেখাত আইছইন, তারা কিন্তু এখানে আইয়া খুব এনজয় করা এবং মাছ মাররা, জালরও কমতি নাই। এবার মনে হয় সিলেটর জালর দাম বাড়ি গেছে। ও দৌকা, এখন দই। আরে, তুমি আইডিয়া দিয়া ব্যাগটা লই যাও, ক্যামেরা আছে, ক্যামেরা দিয়ে কিছু ভিডিও অন। ও দেখরানি আসলে মাছ মাররা, সিফায় সিফায় কেউ কেউ লুকাইয়া মাররা, কি জানো মাছো নজর লাগি যায়। ও ভাইসাব অকলে হন থাকি আমার বায় চাইরা, কুদাও মারতা পারইন ভাইসাব অকলে, বলে, "ভাই দেখাই না।" আয়। দেখরানি মাছর নজর লাগতো না, তারা কিন্তু বহুত নৌকা আছে এখানের মাঝে, প্রায় 100 নৌকা আছে। সীমানা অইলো গি ও নৌকা, ও সীমানা থাকি অউ দেউক্কা, প্রচুর মাছ মাররা। এই যে অউ দেখো, এই এরা কিতা উপরে উঠইন না নি? দেখরা নি কিলা মাছ মারের? হ্যাঁ, কোনানো? দেখি কি জাত মাছ মারছো রে বা, দেখি ভাইসাব অকল। অউ দেউক্কা, অনেক ভাইসাব অকল খুব সুন্দর এনজয় কররা এবং ইনো বড় সুন্দর পার্কর লাখানো লাগের, গাছপালা আছে। দেখি রে বা, গোয়ালটা উল্টাইয়া দেখাও। ওকে ভাই, ওয়ালাইকুম সালাম। ও, অনো গোয়াল উল্টাইলো দেখিবা, এগু বাইটল করো, আচ্ছা উল্টাইলে তুমি। অউ দেউক্কা আসলে অউ ধরনর মাছ মারের। চাচা, কেমন মরছে মাছ? কোন দিন থাকি মাররা? 3 দিন অই গেছে নি? আপনেও মাররা নি? আপনেও 3 দিন থাকি? হেরান অইছইন না নি এবো? আজকে কিতা? কত বড় বড়? জিনবুত? বাঘে নি, অত মাছ আয় কই থাকি ইনো? কেমনে থাকি? অয়। যাই হোক, অউ দেউক্কা, আসলে তারা খুবই এনজয় কররা। আসলে মাছ মারাটা বড় বিষয় নায়, কিন্তু মাছ মারার সুযোগ পাইয়া এনজয়টা অই গেছে বড়। যেরা জীবনে মারছইন না, এরাও কিন্তু মারাত লামছইন। পবিত্র আসর আজানর আমরা একটু কম মাতমু। মাছর জাল তুলতে তুলতে ইতা রাস্তা উস্তাত ফেক করিলছইন, অউ দেউক্কা। ভিডিওটা শেয়ার করউক্কা সবে। যাই হোক, পবিত্র আসরর আজান শেষ অইলো। আমরা আপনারারে যেখান থাকি দেখাইরাম বিশ্বনাথ এবং ছাতকর দুই উপজেলার দুই সীমানা ইখানর মাঝে। আমরা এই মুহূর্তে যেখানো আছি, ইটা অইলো গি বিশ্বনাথ, আর অউ সাইড অইলো গি অউ যে ক্যামেরার সামনে যেটা দেখরা, এগু অইলো ছাতক। দুইও সীমানার দুইও সাইডর মাঝখানো কিন্তু আমরা আছি। ইটা আমরার লাগি আসলে খুব সুন্দর একটা দৃশ্য যে দুইটা উপজেলা এখানো একত্রিত অইছে এবং এখানো মাছ মারার অধিকার কিন্তু সবরউ আছে। যে যেখান থাকি পাররা, বাইরে থাকি আইয়াও কিন্তু এখানো মাছ মাররা এবং আনন্দ উপভোগ কররা। মাছ মারার যারার নিশা থাকে, যারার শখ থাকে, তারা কিন্তু যেছাখানো মাছ মারার খবর পাইলেও আইন। আমরা গতকালকেও আইয়া দেখছি এখানো অনেক বাইরর মানুষও আছইন, বাইরর গ্রামরও আছইন, অনেকেও মাছ মাররা। আপনার কাছে মাছ দে না নি? আপনারা দেখরা যে অনেকেই বিভিন্নভাবে তারা মাছ মারার চেষ্টা কররা এখানো। ও ভাইসাব, বোতল কেনে বা? বোতল কিতার লাগি? মানে না ডুবার লাগি নি? বোতলে কাম করে নি? আচ্ছা, আচ্ছা, আচ্ছা। তে আমরা দেখলাম দুইটা বোতল 5 লিটারি ইলা রাখা আছে, জানতাম চাইলাম কিতার লাগি, যে বাইচ্চা থাকার লাগি। যদি আত পাও একটা অবশ অই যায়, তে তো ডুবি যিতা পারইন। না কিতা বা চাচা? আমার আত পাও অবশ অইলে বোতলে বাঁচাইয়া রাখতো। হয়, হয়। ও দিকে, ও ভাইসাব তিনটা লাগাইছইন, মনে হয় একটু বড় না কিতা? না, ও ভাইসাবে দেখি তিনটা লাগাইছইন, কারণ কিতা? ও, একটু সাইজ বড় অইলে তিনটা লাগাইন নি? ও, ভাই, কটা লাগাইছো বোতল? চিন্তায় কাম করে না নি, এরপর দেখি আত পাও লড়াও। হ্যাঁ? সাইজ বড় নি? সাইজ বড়, তে তো চাইরটা লাগাইতা আছলায়। ও, যাই হোক, আপনারা দেখরা খুব সুন্দর দৃশ্য এবং খুবই ভালা লাগে আমরার। একসাথে অত নৌকা, অত মাছ মারা, ইটা খুবই কম পাওয়া যায়, বুঝছইন নি? জি, কুদিয়া দিতাম, আমরা তো হুনলাম ইখান বুলে কুদা যায় না, হাছা নি? ইখান বুলে গাঙ্গর পানি হিসা যায় না বুলে। ইতা কততা হুনিয়ার কাইল থাকি। এরপরে হুনলাম ইখান আপনারার জালর নিছে গি বুলে দুই তিনখান অলরেডি, হাছা নি? ইটা হাছা নি ঘটনা? জাল নিছে নি অলরেডি? তে তো ঠিক আছে। অয়, চেইন লাগাই দেও। যাই হোক, তে তো ইটা আমরা যেটা হুনছি গতকালকে জালও নিছে, তো জালও নিছে, ঠিক আছে। ইটা তো আমরা জাল বাদে মিলছে নি? বাদে আর মিলছে না নি? কখন নিছে জাল? আজকে কিলা নিলে? নেয় কিলা ইখান? মানে আত্মা কি? হ্যাঁ। কিলা মিললো? ইগুলা কিতা এমনিও যায়নি না, কেউ নেয় কি টান মারি? কওয়া যায় না। যাই হোক, অনেক জাল টাল নাই ওর। যাই হোক, তারপরেও আমরার মানুষ যারা আছইন, তারা খুব এনজয় করে। ও বাঁশ কিতার লাগি বাঁশ? হ্যাঁ, কিতার লাগি? ও, পানি বেশি করি নি। ও দেখউক্কা, ইতা মাছ মারার কত সিস্টেম। ও দেখউক্কা, এরা বাঁশ দিয়া একবারে হুতরি অইছইন বাঁশর উপরে। দেখরা নি? দেখইন জানো, বাঁশ খালি হামাইলে সমস্যা ভাইসাব অকল। হামানিরটা নায় নি? আচ্ছা, আচ্ছা, তে তো ঠিক আছে, তে সেফ থাকলে ভালা রে ভাই, অইয়ে তুমরা আমার ভাইয়াইন, কষ্ট লাগে তো। না, ইবা তো নাই। আমার নি? খরচ বাঁশ আছে নি? গাছ তো দেখি খালি। কুনু চিন্তা করিও না, আমি যুদি পড়ি সমস্যা নাই। আমি পড়লে হাতার চিনি বা বেলুন লাগতো নায় করে দি। এই যে দুইটা লাগাইয়া লামছো, অত শক্তে হাতারিক লাগে না হুরু থাকতে। হ্যাঁ? কই? ও দেখো, হায় রে হায়। ভাইসাবরে যদি কান্দাত পাইতাম, দেখাইলাম অনে। হ্যালো, ওয়ালাইকুম সালাম। আমি বিশ্বনাথ। রাইত অইবো, রাইত, রাইত অইবো। ফোন দিমু না আইয়া। জি না, ফোন দিমু না আপনারে, আমি একটা লাইভো আছি। কই সম্ভাব্য চেয়ারম্যান? আমি তুকাইরাম তো। ইয়া মালিক, ইলা তো করলে আপনে বেইজ্জতি করলিবা। আপনে মানষে কর, আপনে যদি কর, আমি করাইতে তো অইতো না। এইন কইতা আছলা বুলে, ও তাইন আছইন চেয়ারম্যান সাব। আচ্ছা, চেয়ারম্যান সাব, আপনার ভবিষ্যৎ পরিকল্পনা কিতা ই এলাকা নিয়া কউক্কা চাই, যদি চেয়ারম্যান অইন? ও, বাড়ি কুন জাগাত আপনার? অত দূর থাকি অনো চেয়ারম্যান দাবি কররা নি আইয়া? তে তো এলাকার মানষে মাইন্ড করবা ভাই, বুঝছইন নি? কিতার লাগি আইছইন? তো মাছ মারতাম, দেখি দেনে। দেখা, মাছ মারাত আইছইন নি? হয়, মারাত আইছি। তে চেয়ারম্যান অইবা কিলা ভবিষ্যতে? তে ইতা আশা বাদ দিলাইন? ইতা আশা বাদ দিলাইন, ইতা বাদ দিলাইন। হয়। যাই হোক, আমরা শ্যামনগরর চেয়ারম্যান, আমরা ভাবছিলাম অনর চেয়ারম্যান মনে পাইলিছি, ভবিষ্যৎ চেয়ারম্যান। এখন আমরার ভুল অইছে, আমরা তাইন এনার কাছ থাকি ঘুরাই লিলাম। ছাতক থানা পড়ছে নি? জি, জি। ও, তে বিশ্বনাথ আইয়া চেয়ারম্যান অইবা কিলা? আপনে তো ভাই বেড়া লাগাই আরছিলা। বেড়া লাগাই আরছিলা। আঙ্গুল দিতে দিতে করে বাবু আঙ্গুল দিলাইছইন। হয়। না, বেলুন নাই, আপনে কিতা লাগাইছইন কটা? আপনে জোয়ান বেটা, অত তুমি বোতল লাগাইলা, এগুন তো জারবো কিলা আপনার বউর? বয়স কম অইলো কিলা আপনার? হ্যাঁ? বয়স কম অইলো, দাড়ি পাকি গেছে আপনার। মাছ কেমন মরের? বড় মাছ মরের নি? নাটু মিয়া? শ্যামনগরর নি? হ্যাঁ? ও, রিলেশন টাওয়ার। ও, তে তো আপনেও টাওয়ারর মালিক। পড়ি গেলা, ভাই, ভাইরে ধরউক্কা, পড়ি যিবা, ভাই, বিপদ ভাই। পড়ি যিবা, স্যান্ডেল লইয়া আইছইন নি? না, না, ইনো স্যান্ডেল অইতো না, ইতা বান্দা জুতা লাগবো। লাম্বা নি? যাই হোক, আপনারা দেখউক্কা, খুবই মজার দৃশ্য, খুবই চমৎকার দৃশ্য। আমি আশা কররাম যে আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুবই এনজয় করবা। এবং খুবই ফুর্তি করবা, খুবই মজা পাইবা। এই ভিডিওটা শেয়ার করি হক্কলরে দেখার সুযোগ করি দেউক্কা। আর আপনারা কমেন্ট করউক্কা, মন মতো কমেন্টগুলা আমরা লেখলে আমরা খুশি অইমু। সিলেটর magazine YouTube channel সবসময় কিন্তু আমরা হাটে ঘাটে মাঠে অলিতে গলিতে সবসময় কিন্তু আমরা আপনারার লগে আছি। আপনারা জানইন যে ইবার কুরবানির ঈদও কিন্তু সোনালী বাংলা বাজার কিন্তু গরুর বাজার অইছে। ইটা কিন্তু আমরা জানি না, আমরা জানলে কিন্তু খুচরা গরু অনো মনে পাইলাম অনে। চাচা, খুচরা গরু বিকছে না নি আপনারার বাজারো ইবার? বিকছে নি? খুচরা গরু আমি পাইছি না রে বা সোনা, এখানে হাজির বাজার লাগাইয়া সিলেটর মনে হয় 33টা বাজার আমি ঘুরাইছি, খুচরা গরু পাইছি না। গতকালকে একজনে কইলো, "ভাই, অনো আইলা না কেনে? সোনালী বাজার ইবার নয়া গরুর বাজার অইছে, খুচরা গরুও আছিল।" ও কালটাই মিস করলাম খুব বেশি। খুচরা বকরিও আছিল নি, বাড়ছে আরোটা। চাচা, এতে ও যে কিতা কইছিল, জোয়ান থাকি বুড়া বালা। হ্যাঁ, মুরব্বির মাইর আছলা, ইতাও দেও চাচা কিতা করে, আল্লাহ লিরা। ওই, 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 ওই। আপনারা দেখউক্কা, এনজয় করউক্কা, খুব সুন্দর গ্রামর দৃশ্য। মাকুন্দা নদী, বিশ্বনাথ এবং ছাতক, দুই উপজেলার দুই সীমানাত আমরা আছি। আশা করি আপনারার বালা লাগবো। আর বালা লাগাটাও কিন্তু আমরার গেছে বহুত বড় চাওয়া। আও দেখউক্কা, জাল আর জাল লাগি গেছে, আইউক্কা মাছ আর মাছ। যে যেখানে আছেন, আমরা লাইভ দেখি দেখি দৌড়ি দৌড়ি, ঘরো যদি জাল না থাকে, কাপড় এখান লইয়া আইউক্কা। বাদে পস্তাইবায়, কাইল থাকি আর মাছও পাইতায় নায়। আমরা আপনারার বালার লাগি কইরাম। অত মাছ, অত মাছ, ও দেখো, ইটা কিজাত মাছ রে বউ? হ্যাঁ? লাইয়া বাগড়ি দেখি রে বউ, একটু কান্দা থাকি দেখি। দেখি, ও বেটা লাসিলি ফোরমু বাদে আমি। ব্রেক ধরুন যেন। ও, না, এগুলা আপনারা কইবা, দে ভাই একটু। আপনে সেকেন্ড গিয়ার লাগাও। না, আমার গিয়ার লাগাইল। আপনে সেকেন্ড গিয়ার লাগাও, ফার্স্ট গিয়ার লাগাইলে যাইবা। না, না, আপনে কউক্কা, ভাই সাহেব, ইটা মাছর নাম কিতা? তো একটা তো লাইয়া বাগড়ি, বাদরটা কিতা? রাইয়া? সবটি এক জাত নি? তে এক জাত খালি উঠে নি? তে আর ও যে তিন কাটা, ইটা কিতা? তে আপনে কইলা এক জাতি মাছ অখন। তে আমি ভুল করলাম, করলা, আপনে তো করলা। লগে যে বাঘ মাছ, ইটা কইলা না। ও বাঘ মাছ যে একটা, ইটা কইলা না। ইটা কইলা না। ভাই রে বো, ভুল সবরও আছে রে বো। হ্যাঁ। ও দেখি ফুটিও দেখা যায়। ও যে ফুটি। ও ফুটি লাড়া দে রে বা। ও দেখউক্কা মাছ। ও মোটা এটা কোথায় দেখাও না রে ভাই। দেখাও একটু মোটাটা। আমরা নিতাম না রে ভাই। মাশাআল্লাহ, মাশাআল্লাহ। না, না, না। থু, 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 সেবল লাগতো না আর। যাই হোক, আমরা খুব এনজয় কররাম, মজা কররাম, আমরা ভাই সাহেব লইয়া, আপনারা লগে থাকউক্কা, অনুভব করউক্কা, মজা অনুভব করউক্কা। আমরা খুবই বালা একটা পজিশনো আছি, না নি? জি চাচা, কিছু কইরা নি বা? খালি এনজয়, এনজয়। এখন বাঁশ দেখলে তো ডরা পাই যায়। ইটা বাঁশ বানাইল বাঁশ নি না কিতা? না জারর? ডেকোরেটর বাঁশ আর লইয়া যাচ্ছেন নি? ইটা যে সাইজর বাঁশ, যদি খালি লাগে কুনতা, খালি উপরেদি থাকবো ইগুন। কই রে ভাইসো? বেলুন কই? দূর, বোতল কই? চলে আর আইছো নি? বাবা, এর লাগি লাগে রে, ও জোয়ান বেটাইন্তর লাখান। ও আরে বাহ। তে বেটা রিস্ক নু যাইরা কিবা, কুয়াবা যাইরা কিনু, ডরাই দি। চাচি আছইন লগে, বাড়িত না, লগে আছইন। খুবই সুন্দর সুন্দর মাছ মরের, আপনারা দেখউক্কা, এবং ছোট ছোট মাছ। আমরা আসলে সিলেটের ম্যাগাজিন ইউটিউবও, জি অয়, জি অয়, আমাইলে সার্চ মারলেও পাইবা সিলেটের ম্যাগাজিন লেখিয়া, ইউটিউবও গিয়া মারুন জানু। ভাই সাহেব, কিলা লাগের মাছ মারা? ওহ, মনে নয় পর্দা মারি পড়ে দিতাম। পড়লে অসুবিধা নাই, লুঙ্গি ফিন্না আছে তো, পড়লে অসুবিধা, অত ভয় কিতার লাগি? না, না, ভয় পাই না। পড়উক্কা, যদি হাতার নাও জানেন, পড়লে তুলরা বহুত মানুষ আছইন, শখ মিটাউক্কা। কিতা কইন? চাচা, কোন থাকি, কোনান থাকি আইছো বা? কোনান থাকি? আমি বিশ্বনাথ মিয়ার বাজার তো নাইছি। দেখাত আইছইন নি? জি, জি, দেখাত। আর চাচাও বিশ্বনাথ থাকি নি? দেখাত না কিরাত বেটা মাছ? ও, দেখাত। যাই হোক, বহুত বন্ধু বান্ধব অকল আমরারউ এরা, এরা আমরারউ ভাই বান্ধব, তারা বহুত দূর দূরান্ত থাকি আইরা দেখার লাগি। বেটা একলা লামি যাও, লামাই লাও। তলে যা, তলে জাল থাকে গিলা, আত তলে দি, পাও তলে দি। তুলা দেও চাই। ওবা মাছ বেচরা কে কে, ওবা দিয়াও। আমরা বহুত বন্ধু বান্ধব অকল আছইন অনলাইনে মাছ কিনবা। টেকা পাইলি বা, নগদ আছে, আমার পকেটো আছে। হেরা কইলেও আমি টেকা দিয়া লইয়া যাইমুগি। মাছ লইয়া আউকা। চাচা, তুমি মোরে কইলজাত আত দিলাইলা এখন ই কথা কইয়া। তুমি আমার বাবলা বেটা, আশা করছি না রে ফুতিলা, তুমি কথা কইবা, কান্দিতে ইচ্ছা করের আমার। চাচা, তুমারে তুললাম, তুমার লাভর না নি বেটা, তুমি ওখান তা কিলা কইলা রে ফুত, পিসকালা খাইয়া পানিত পড়িতে আমি শেষ। কত রিক্সে আছি আমি। এরপরে তুমি কইলা কিতা বেটা, জানে মারিলাইছো রে ফুত। যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে আমরা মজা করার চেষ্টা করি প্রায় সময়। আসলে যেহেতু আমরা আজকে উৎসব মুখর পরিবেশে, আজকে নায়, 3 দিন থাকি মাছ মারা অর নানি? কয়দিন অইব? 3 দিন থাকি। 3 দিন থাকি প্রায় মাছ মারা চলের। খুব উৎসব মুখর পরিবেশে ই এলাকার মানষে মাছ মাররা, বৃহত্তর এলাকা বিভিন্ন জাগা থাকি কিন্তু আইরা। আমরা এরলাগি কিছু মজা করিয়ার। ও দেউকা হুগা বুলে, হুগা। হুগা? আজানি? আহমদ ভাই। ও আহমদ ভাই। স্লিপ মারবো দেখে, স্লিপ মারবো। 2-2.5 লাখ জাল এখানে। 2-2.5 লাখ জাল অইলে কিতা অইব? মাছ তো মরের। ও শেষ নি, একে অই গেছে নি? ও কুনান থাকি কুনান পর্যন্ত? তো ও কিতা আমি বুঝি না। ই অত মাছ আয় কই থাকি? এক মনে কয়, এ মিনিটর লগে মনে হয় ছয়খান যার, এরপরেও তো মাছ, মাছ। হ্যাঁ? দিয়া যদি লইয়া যায় কিবা দে। দেখিও, দেখিও, দেখিও। এরে, ইতা বোতল 14টা লাগাইলেও কামে আইতো নায়, ই বডিও কামে আইতো নায়। বুঝছো নি? চাচা টিউ, এদুর তুকু। চাচা টিউ নি ইটা? আচ্ছা, আপনারে টিউটা কেয়ার দিলাম আমি, ইয়াল্লা, তোবা, তোবা। ইগু বড় ধরবো কিলা? খা নৌকা, নৌকা তো তুলতো নায় আমারে কেউ। প্রিয় দর্শক অকল, আসলে এই দৃশ্যটা কিন্তু আসলে আলাদা একটা দৃশ্য। এটা আমরা চাইলেও কিন্তু ইচ্ছা করলেও তৈরি করা যায় না। এটা এমনিতেই তৈরি হইছে এবং আমরা 2-3 দিন থাকি আপনারারে বিভিন্ন মাছ মারার দৃশ্য দেখাইরাম। গত পরশুদিন আমরা দেখাইছিলাম, আপনারা জানেন যে রামপাশা এলাকা থাকি, আর আজকে আমরা আছি অউ জাগাত। গতকালকেও কিন্তু রাত্রে অউ জাগা থাকি ভিডিও দিছি, আপনারা দেখছইন। অনেকে অনেকভাবে কমেন্ট করছইন, অনেক ভালা লাগছে রাত্রের দৃশ্যটা, আমরা লাইভ দিয়া দেখাইছিলাম। আজকেও যেটা দেখাইরাম, এটা আরো ভালা লাগবো, কারণ এগু একবারে মানে ক্লিয়ার আছে ভিডিওটা, একবারে ফকফকা এর লাগি। আর এর পাশাপাশি গ্রামর যে পরিবেশটা, অউ যে মাখুন্দা নদী কইন ইটারে, মাখুন্দা নদী অউ সাইডে ভাঙ্গের, তো এই সাইডে ভাঙলে অসুবিধা নাই, বাড়িঘর নাই, যাইতে থাকুক যা যায়, কিন্তু বাড়িঘর যেবায় আছে ইবায় ভাঙলে তো টাটা পড়ি যাইব, মানষর কান্দন কে কার হুনতো, জানা নি? অউ সাইড মানে আবার ভাঙ্গে। কই চাচা? চাচা একলা নি বেটা, আছো দেখি তুমি একলা। ও বেটা, বিয়া করছো না তুমি? আমার ভাই বোন কই, ইতা কইতে। আরে, চাচা তো রসিক রো। চাচা দেখি একলাও 150 না 100। আজানি নেত্রে কইলে নি? ওই, ওই। ও চাচা, জিল্লুর। আপনার তলে ঠিক আছে, ইয়া, না তো, কিতা? ও, পানি। হ্যাঁ? ইখান কিতা ঠাইনি আটিয়া যাইরা না হাতরিয়া? ঠাইনি চাচা। তুমি রে ফুত, বুঝছি রে ফুত, তুমি বাঁচার লাগি আওয়ামী লীগ কইরা, তুমি ভোট দিবার সময় দিবা দানো ছড়াত। হ্যাঁ? ও মানুষও ভালা নি? ও সোনার মাই গো, তুমি রে ফুত ঠিক আছো, তুমি আমার দলর মানুষ। এবার যাবে নৌকা। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে যে ভিডিওটা দিলাম, আপনারা দেখউক্কা। ও দেখউক্কা, আসলে কি সুন্দর ছিল মাছ মারা চলের। এবং ও দেখউক্কা, এগু মুতিদের উবাইয়া, ও দেখো। জানা নি? জানোর জ্বালায় উবাইয়াও মুতিদের। যাই হোক, আসলে পানিত তো এরা 3-4 দিন তো গিয়া, আসলে তারার আসলে কিতা করতা, মাছ মারতা নি না কিতা করতা না ঘরো ঘুমাইতা? ঘরো ঘুমাইলে তো ঘুম লাগে না। যে লাগাবাড়ির বেটা মাছ মারিয়া বড়াইলার, আমি ঘুমাইতাম কিলা? অউ তারা কন্টিনিউ আছইন 3 দিন থাকি, তারার মাছ মারাও চলের। তো ইনশাল্লাহ আসলে দৃশ্যটা আপনারার গেছে ভালা লাগের, আমরা জানি যে ভালা লাগবো। আপনারা শেয়ার করউক্কা ভিডিওটা, লগে থাকউক্কা এবং আগামী ভিডিওগুলা। আহমদ ভাই, ও আহমদ ভাই। আমরা আশা করলাম আপনারার গেছে ভালা লাগে, ভালা লাগে, ভালা লাগে। ও চাচা, উঠছে নি ওটা না ধরিলছে? বেটায় ধরিলিছে মনে হয়। ধরিলিছে নি? ও বেটা, আমার মাতরা হুনা, এখন বিপদো পড়ছইন তো, এখন তেলতেলি গেছে গি বেটার। অউ দেখো। ও চাচা, জুকে ধরতো নায়, জুকে ডরায়। অগুন হুরুমুরু এক ফুয়া লাগে। ইগুরে মাঝখানে দিলা কিলা তুমি? ই কিতা কইবে? ওলা সাহস নি? ইয়া মালে। সব থাকি ভালা ভাইসাবরটা। ভাইসাব ডুবলেও ঠিউ দেখা যাইবো। তান মানে বিদেশ যাওয়ার ট্রেনিং দিছেন তো। ইতা লিবিয়ার সমুদ্র ফাড়ি দিবার সময় যে ঠিউ দেয়, অউ ঠিউ মনে হয়। জি? ইতা মারিয়া আইছো নি? চাচা তিত পাকনা অই গেছে, অয় নি? বেটা একলা মারি দেইন। মাইরে তিনজনে মারতারা না, বেটা একলা মারিতা গিলা। সব মাছ মারা ভাই, গৌস মিয়া ভাই সব মাছ মারা। উকিল আলী ভাই, আসলে আমরা দেখানির চেষ্টা করিয়ার, আপনারা লগে থাকউক্কা, আপনারা এনজয় করউক্কা প্রবাস থাকি। বিশেষ করি আমরা সিলেটর magazine YouTube channel, কিন্তু আপনারার লাগিও কিন্তু আমরা এই দৃশ্যগুলা দেই, আপনারা উপভোগ করার লাগি। ও আহমদ ভাই, ও, ওই দেখো, ওই দেখো, তুমি ডাকতে না, কতবার ডাকলাম। ইস, ওই। খাইয়া আইছি, আমি জানি কেন মাতা লাগবো। এ, চাচা গেছে কি? এ, ফাল মারিছে। গোয়াল গেছে কি না? না বা, ফুটি বা, ফুটি। শীতল লাগলো না? ও চাচা, তোমার গেল কি রে বা? চাচা যে তাবাইরা মনে করছো তুমি গোয়াল, আসলে গোয়াল না, ফুটি। না, আমি দেখতে ভুল হইছে আসলে। হ্যাঁ। মিরকা আছিল। ও ফুটি রে, ওলা লাফাইয়া ধরুন নি বেটা। মিরকা বা। ও, নু, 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 কিতা হইছে? ওই, ওই, ওই তো কিতা হইছে? ও, ইটা কিতা সেলা? গোয়াল, গোয়াল মাছ। সেলা। সেলা নি তো। না, মিরকা, মিরকা। চাচা, অইবো নি এক চাল মোর? কোন সময় আইছলায়? তে একলা কেনে? ভাই হত গোয়াল আনা লগে। ও, এরা মাররা না মনে কর, না নি? যাই হোক, আসলে খুবই সুন্দর। ও দৌকা। মারতে মারতে রাস্তাটারে ফেক করি ফালাইছে। জাল তুলতে তুলতে বাজা, ওইটার তো খালি জাল তুলিয়া জালর পানিয়ে ই অবস্থা হইছে। হয়। না, ও যে ফেক করছইন কালকে রাত্রে দেখলাম। তা জাল তুলিয়া মাছ তো ধর। চাচা মনে লইয়াছিল এক ফাল। হয়, হয়। এরা কেউ লম্বা কেউ দেও, ভাই, ওখানে আছে মনে হয়। জার্জির বাস, জার্জি আনো। ও, ফাইভ আইছে নি, ফাইভ? ও, ফাইভ আইছে। ও, ফাইভ আইছে এটা, রবু। ফাইভ এটা এক হাত লম্বা দেখা যায় এটা। এ, কিতা দি বানাইছে ওই মাছটারে? এগুলো প্লাস্টিকর মনে হয়। মাছ কেমন মরের? কি জাত, কি জাত মাছ? কদিন থাকি মাররায়? এগুলো আর আগুয়া বেটায়। একবারে direct wrong number dial করিচ্ছে। ও ভাই সাহেব, একবারে direct wrong number dial করিল্লা এনু। বার বেটার আক্কেল মোবাইল বলে বিজা থাকে। চাচা, বাড়ি কোন বেটা? বেটার মজা। অনো উনি বাড়ি। ভাই, ইনো কইবা, ইনো হেরান ধরিলবা, যাতাইবা। তুই কইলে? ওই। ভাই সাহেব, জুতা তো লইলছইন নি? ইয়া আল্লাহ, এটা আমার বড় কষ্ট লাগের ভাই, চেয়ারম্যান প্রার্থী আপনি আগামীতে। একজন মানুষ লগে রাখতা আছলা। কিতা বা, কিতা বা ভাই, ঠিক আছে না নি? না, চেয়ারম্যান অইলে, না, চেয়ারম্যান প্রার্থী এখন জুতা তো লই আসলে ভোট দিব নি মানষে। একজন মানুষ লগে থাকলে ভালা অইতো। না, চাচা উপজেলা, তাইন সরকার দলর মানুষ। মোল্লা নি? ও, এর লাগি তো বেটার মাত মজার। পান খাইরায় না নি রে ফুত তুমি? কিতা আজকে দেখরা নি? না পরে কইবা, আমি দেখছি। যাই হোক, সুনামগঞ্জ জেলা নিউজ, অত সময় পরে আইলা, অসংখ্য ধন্যবাদ আওয়ার লাগি। আইছইন যেন আপনে শেষ মুহূর্তে। আইয়া এই সুন্দর দৃশ্য উপভোগ করউক্কা। আপনারে তো আমরা মিস করিয়ার, খুব বেশি বেশি মিস করিয়ার। কারণ এই অত সুন্দর দৃশ্য যদি আপনে না দেখইন, তে আমরার সার্থকতা আইতো নায়, বুঝছইন নি? আপনে আউক্কা, এরপরে কমেন্ট কররা অনেকেউ, আমরা একটু পড়ি কমেন্টগুলা। শেয়ার করউক্কা। আমার রায়হান আহমদ, রায়হান ভাই, সাগর ভাই বালা নি? আমি অবশ্যই বালা আছি ভাই, দোয়া করবা ইনশাআল্লাহ, আল্লাহ তাআলা বালা রাখইন যেন। কমেন্ট পড়বেন তাহলে আমাদেরও ভালা লাগবে। হ্যাঁ, অবশ্যই কমেন্ট পড়রাম। জিল্লু ভাই, ভাই আপনে তো কমেন্ট পড়রা না। হ্যাঁ, অবশ্যই কমেন্ট করউক্কা, আমরা পড়মু ইনশাআল্লাহ। চেষ্টা কররাম, আমরা তো রিক্সর মাঝে আছি। ও দেউক্কা, আমরা যে মাটির মাঝে আছি, আমরাও যে কোনো সময় উচিত খাইত অইয়া পড়ি যিতাম পারি। না কিতা, উচিত খাইত। আস্তা চাকাও যাইতো কি পারে যে কোনো সময়। আমরার আহমদ ভাইরে দেখো কুনাত থইছি উবা করাইয়া, তাইনরে লইয়া আমি খুব ভয়ো আছি। কোন সময় তাইন যাইন গি? কার পেট? লাগাইলা নি ভাই, আর মাত অখন খানোকা। অখন ফরার ডেগো আত দিতে, অখন আমার নিজর ডেগো আত দিলাইছো। তুমি ফরার ডেগো আত দিতে ভাই, নিজর ডেগো আত দিলাইলায় আমার। ও, আমার ডেগ ইটা। যাই হোক, আমরার আহমদ ভাইরে লইয়া আমরা বহুত বিপদো আছি। অখন কিতা করবায়? পেট তো একটা, আর তো কুন্তা নাই। যাই হোক। যাই হোক, আমরা খুবই এনজয় কররাম, ভালাও লাগে। ও দেউক্কা, আমরার যে দৃশ্যগুলা। ও ভাই, যাও রে ভাই, একবার তাই এখান নৌকা আমরা কান্দা কানো। দোকান গাল মাতিয়া যাও। ও চাচা, নু ফুতে পানি খাইলি না নাকি? যাও। না, না, চাচা ঠিক আছইন। চাচার তলেদি বাঁশ আরাইল, এরে বাঁশ লাগাইল। চাচার বুলে তলে বাঁশ আরাইল, হুনরা না নি? তলেদি, বেটার বুলে তলেদি বাঁশ আরাইল। না, আহমদ ভাই নি তাইন? আহমদ ভাই। আহমদ ভাইরে দিলাইলে তো তাহলে আর যে ইটা তো বোতল লাগতো না। ও আমার ভাইয়ে কিতা কইন তুমারে হুনো। আমার আহমদ ভাইরে তুমি অটোমেটিক আপনে পাইবা। কিতার লাগি পাইবা তাইন? ভাই, ভাই দিয়ে। এ লাগিলা না, ইখান ভাই, ভাই মাছ ধরার লাগি কইরা না। কইরা আপনে যদি লামতা বুলেও, তে আপনার বেলুন লাগলো না। অয়। এমনেও আপনার পেটে ভরাইয়া রাখিল না। যাই হোক, আমার আহমদ ভাই জিন্দা কে মুর্দা হে। বুঝছইন নি? প্রিয় দর্শক অকল, অউ দেউক্কা, নৌকা আস্তে আস্তে হাঞ্জা বাদে বাড়বো, তো হাঞ্জা বাদে তো হকলতা দেখাল যাইতো না। হাঞ্জা বাদে মাছ মরে বেশি। দেখরা নি কত সুন্দর সুন্দর দৃশ্য, খুবই সুন্দর। আমরা বিকালে আইলাম কেনে দৃশ্যটা দেখাইবার লাগি, চমৎকার একটা দৃশ্য, মজার একটা দৃশ্য। আপনারা দেখউক্কা এবং উপভোগ করউক্কা আজকের এই ভিডিও। আশা করি। না, চাচা, ওমাতাত গেছইন কি পশ্চিমে? ভাই, মরছে নি মাছ? বড় একটা মারছইন নি, ও তার লাগান। একটু ছোট অইবো নি? ইটা কি জাত মাছ? গোয়াল নি না কিতা? একটু তো ভাই, ভাই। এ ভাই তো ওখানে আইডা করি কইলাম রে বা। মুরব্বি মানুষ বনো, কষ্ট দিতা নি আপনে? ও, আচ্ছা নি। আজকে কিতা মাছ কম নি? মানুষও কম না নি? মানুষ তো কিতা হেরান অইয়া গেছইন কি মনো অয়? ই ও কই যাওতে? ও কিলা, ও উফরেদি কেনে? হবাতে জাল ছাড়বা না কিতা গিয়া? আচ্ছা, ও পর্যন্ত শেষ নি সীমানা? যাই হোক, আমরার ভাইসাব অকলর লগে খুব মজা করিয়ার, ইনশাআল্লাহ আপনারার ভালা লাগের, আমরা একটু চাই যে আপনারার ভালা লাগতো এবং আমরা না রে বা, তুমি রে বা ভাই, কলজাত আত দিলে যখন। মাছ কিতা বেচিলে? বেচিলাইন না কিতা মাছ? না, দিন মজুর করি মাছ বেচিলে না কিতা? ইয়া, না রে বা, বেচছো না রে বা, চাচিরে খাবাও। ও, চাচিরে নিয়া খাবাও আমার, বুঝছো নি? আমার চাচিরে নিয়া খাবাও। যাও। ও খিতা বা, দূর, ও যে খিতা এগুন। বোতল, বোতল। ওগুন তারে বালাইলা বাইন্দা রাখো পেটর লগে। হ্যাঁ। ইগুন গেলে কি বাদে? ইগুন কেউ হয় না, আমরার লগে একজন আছইন, তাইন দিলাইন বাইন্দা। আচ্ছা, অইবো ভাই। আমরা দিন মজুর মানুষ, কেনে ভাই ভিডিও করে? না রে বা ভাই, না, না। না রে বা ভাই, না রে বা ভাই, মাইন্ড করিও না রে বা ভাই। তুমরা আমার ভাইয়াইন রে বাবা, তুমরা যদি রে বা ভাই, না, চাচা সিপাই সিপাই কাম কররা। কেউ কমেন্ট কররা বিশ্বনাথের শেষ সীমানা হয়তো, হ্যাঁ, বিশ্বনাথের শেষ সীমানা এটা। আর বিশ্বনাথেরও শেষ সীমানা, ছাতকরও শেষ সীমানা। সুনামগঞ্জ জেলা নিউজ। জিল্লুর ভাই, তাইন তো কইরা না কুনু জাগার নাম, না, না, আমরা ইটা, ই জাগার নাম অইলো গি বিশ্বনাথর শেষ সীমানা এবং জগন্নাথ, সরি, ছাতকরও শেষ সীমানা। আমরা যেন আছি, ওই যে ই সাইড দেখরা, ব্রিজ থাকি ও সাইড অইলো গি ছাতক। না, না, ই সাইড ছাতক। আর ও সাইডে ভাইয়ে বাদ দিলাইছিলা, আমার বেড়া লাগাই আরছিলা, বুঝছইন নি? আমি কইছি রাইট, ভাইয়ে কইরা রং। যাই হোক, আর ও ভাই সাহেব যেন বড় আছইন, মানে আমি সহ, আমারে তো দেখাইল যার না। আমি সহ যেখানো আছি, ইখান অইলো গি, সরি, বিশ্বনাথ। হেটির ফুয়া, তুমি নু আমারে বেইজ্জত করলিবা দেখিয়ার। ক্যামেরার ভিতরে তুমার তবনও খুলি যায়নি। তুমি রে পুত জ্বালাইয়া খাইলায় আমারে। যাই হোক, ও অইলো গি আমরা আছি বিশ্বনাথ, ও সাইড বিশ্বনাথ, ও দেখিলাউক্কা বিশ্বনাথর সীমানা। দুই হাত দেও, দুই হাত, দুই হাত, দুই হাত, দুই হাত। ও চাচা, ইয়া হামাই গেছে না এটা কোনটা? ও, নি, আচ্ছা, চেয়ারম্যান প্রার্থী নি, চেয়ারম্যান প্রার্থী নি। ই তো দেখা যায় চেয়ারম্যান প্রার্থী, হাত তুলা দিয়ে তাতা করা। ও চাচা, বাবা, কিতা হামাই গেছে? না, পারে না, চাচা মুরব্বি মানুষ রে বা। চাচায় মাতিলাউক্কা, চাচার মাতো লগ লইও না রে বা। কইরা না কিতা? না, না, ও বাবা, এই বাসার হারছিলে বে, দূর। হারছিলে বেটারে মারিয়া। চাচারে ভাই হারাইছিলে। চাচা, তুমি কই বেটা, কাইল থাকি তুমারে তুকাইরাম। কাইল থাকি তুকাইয়া পাইরাম না। বালা নি চাচা? চাচা, মাছ মারছো নি বেটা? আমি তুমারে লইয়া বড় চিন্তাত রে, যদি তুমার নিমুনিয়া অয়, ঠান্ডায়। অয়। জি? ও, ঠিক আছে রে, বুদ্ধি আছে, না পাকাই যাচ্ছেন বেটা আগেও। ওরে কিতা বেমার আইছে বা? করোনা, করোনা। করোনা, ইটা তুই, ইটা কইরা কইরা তা করবা একটু। ও, ইটা এখন সর্দি কাশির লাখান অই গেছে, ইটা স্বাভাবিক অই গেছে। যাই হোক, সুনামগঞ্জ জেলা নিউজ কমেন্ট কররা, লাইক দিরা, অসংখ্য ধন্যবাদ। লাইক সবে দিতা, কমেন্ট সবে দিতা, আমরা তো আপনারার লাগি করিয়ার। আর আমরার ভাই সাহেব অকল ফেসকুন্দা মারিয়া বইছইন, ভাই অকল হুনউক্কা, আপনারা যদি পড়ইন, আমি মানে রিক্সো নাই। বাদে যখন জানো আপনারার বউ বাচ্চা ইয়া কইবো বুলে আমরা, ও তো আপনার বউ কইছে দূর তুকু, আপনার বউ থাকলে তো আমার দায়ী করবো। ও আচ্ছা, ভাই সাহেব ফাটাইবা লাগছো নি, পেশা দূর তুকু। মানে, ভাই সাহেব বইয়া এখান ফাটাইবা লাগছো। গান করি লিছো নি গান রে। দেরা নি। ও চাচার কোমরাম গেছে, এ সাউন্ড মারতো তো। ও দেখউক্কা গ্রামর দৃশ্য, ই গ্রামর নাম কিতা? গ্রামর নাম কিতা? ও যেন আছি আমরা। সোনালী বাংলা বাজার আর পূর্ব পাড়া নোয়াগাঁও। হ্যাঁ। ও খোস্তা গরু সোনালী বাংলা বাজার মিলে। সিলেটের ম্যাগাজিন চ্যানেলকে এইরকম সুন্দর ভিডিও দেখান, আমাদেরকে পৌঁছে দেওয়ার জন্য অসংখ্য ধন্যবাদ। ধন্যবাদ সুনামগঞ্জ জেলা নিউজ, প্রিয় নিউজ, প্রিয় মানুষ, প্রিয় ব্যক্তিত্ব। অসংখ্য ধন্যবাদ সুন্দর কমেন্ট করার লাগি। কমেন্ট পড়ায় আমি ভালা লাগছে, ভালা লাগবো আগামীতেও। তুমি সবসময় লাইনো থাকো অবশ্যই। আর খুবই সুন্দর দৃশ্য, কিলা লাগের আপনারা সবে কমেন্ট করউক্কা। জাভেদ আহমেদ, আপনে বালা নি সাগর ভাই? আমি অবশ্য বালা আছি ভাই। সিলেটর magazine YouTube channel লইয়া ইনশাআল্লাহ আপনারার লগে আছি, ইনশাআল্লাহ আগামীতে থাকমু। ও আছইন তাইন, ও তিনতলার উপরে, তিনতলার উপরে। অয়, তাইন আছইন, তাইন আছইন। এত সুন্দর দৃশ্য, প্রাকৃতিক পরিবেশ খুবই কিন্তু খুব চমৎকার, প্রাকৃতিক দৃশ্যটাই কিন্তু খুব চমৎকার। পাশাপাশি যে মাছ ধরার দৃশ্যটা, এটা আরো চমৎকার। আশা করি আপনারা শেয়ার করবা, উপভোগ করবা আমরার এই ভিডিওটা, এবং সবরে দেখার সুযোগ করিয়া দিবা। আমরা খুব এনজয় কররাম, খুব মজা কররাম। আমরার মজার যদি ভুল ভ্রান্তি হয়, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সিলেটর ম্যাগাজিন। জাভেদ আহমদ ভাই, নৌকা তো তারা আমরারে সময়ও দিরা না, তারা দূরে দূরে খালি মাছ মারার জার্জির পুঞ্জি লইয়া ব্যস্ত। জানা নি? ও নৌকা, সব নৌকা কিন্তু হবায় থাকি হবায়, হবায় থাকি হবায়। আর আমি বুঝি না। তুমি রে বাবা, হকল বায় মাতো। কথাটা হুনো কিলা তুমি? হ্যাঁ? কাম লইরাম আমি। বেটায় হকল বায় মাতইন। হ্যাঁ। মানষে তিনজনে চাইরজনে পাররা না মাল মারতা, আর তুমি একলা মারিতে আইছো। মাই গো, কি শখ। জ্বালায় আর ঘুম লাগের না মাথাত, নানি? যে মানষে মাছ মারিয়া পড়াইলিরা, ঘুমো গিয়া বানি উঠছে। হ্যাঁ? হ্যাঁ। তানি একলা খাইতা। ও জাল টানিয়া দেখবা না, কুন্তাও নাই ফুটকিসিরা। চাচা, বালা নি বা? বালা আছো নি রবো? মাছ উঠের নি রবো, চাচা? মাছ উঠের নি? ও নাই নি মাছ? না বা, খালি অইলে অত মানুষ থাকলা না নি? অয়। আর সুনামগঞ্জ জেলা নিউজ, জি, অয়, ওকে ভাই, thank you. জি অয়, মোবাইল দেখিয়া তো খুব ভালা লাগের, কিন্তু সত্যি তো আর দেখতে পারলাম না। আপনে চাইলে আপনারে লগে লইয়া আইতাম পারতাম আমরা, আপনে চাইলা না তো। চাইলে তো আপনারে, আমরা গাড়ি খালি আইছি, আমরা তো দুইজন মানুষ আইছি, আস্তা গাড়ি তিন সিট খালি করর, করর তিন সিটও তো আপনারে দুই তিন সিট দিলে আপনে হুতিয়া আইতা পারলা অনে। আমিও দেখলাম অনে আপনে কিলা হুতইন। I love you ভাই। Thank you. ইখান কিতা আমারে তুলতা নি না কিতা? আমি উঠলে ইখান গড়িয়াইব তো নৌকায়। নৌকারে যে ডর করে, হুরুমুরু এক নৌকা। না, ওভারলোড তো অবশ্যই অইব, এর লাগি আমিও কইরাম। না, আমার অইব কত জানইন নি? আমার অইব মাত্র 33। অয়, অয়। আপনে 65 নায়, আপনে কউক্কা 74। নিজর খান খালি লুকাইতা থাকইন, আর মাইনষর খান বাড়াইয়া কইলতা পারইন, মাইক গিয়ো। সবর পুঞ্জি ঠিক আছে রে বউ, খালি আমরার পুঞ্জি, খালি আমরা উচিত মাত মাতিলে চেয়ারম্যান সাব বালা নায়। নিজর পুঞ্জি খালি লুকাইয়া রাখিও, মাইনষে নিবাগি। কত মোটা বেটা, বেটা বুলে 65, ওলা চিন্তা করো চাই ওলা। আমি অতুকুনি বেটা, 33 কেজি ওজন অইব। বেটা এখন 70 অইব আমার। হ্যাঁ? ভাই, হ্যাঁ, মোটা। ও, আমরা, ও, আহমদ ভাই পেট্রোল লাগান। আহমদ ভাই পেট্রোল লাগান, ওই দেখো। যাই হোক, চাক্কা, কিতা বাঁশ, জাল, আর অইল গি বোতল, আর অইল গি উসুন, দসুন, খলই, ও তা দিও মাছ মারা চলের। আর মাঝে মাঝে আছে মাথাত কেপ একটা, আর নৌকা, আর বইটা। ও অইল গি সব সরঞ্জাম মাছ মারার। না কিতা আর কুনতা রইছে নি বা? তকিও আছে। তকি তো মই মুরব্বি অকলে ফ্লোরা, ঠিক আছে। তো যাই হোক, ও এর মাঝে ইঞ্জিন নৌকা এখান, এখান কইতে কি? ও তো ওই, ইতা খালি করে হরো, হরো, হরো। হ্যাঁ? ইতা কইরা হরো, হরো। এখন হরতো গিলা এরা কত জাল কত পায়। হ্যাঁ? মন্নান মোহাম্মদ ভাই, সাগর ভাই, সৌদি আরব হয়তো দেখছি। Thank you, Mannan মোহাম্মদ ভাই। সুনামগঞ্জ, আচ্ছা, বোতল আর বাঁশ দিয়া কিতা করে? ও বোতল আর বাঁশ লইয়া তো আমি কনফিউশনো আছি গো। ইখানো দেখো নে, তারা বোতল দিয়া আর বাঁশ দিয়া কিতা করে রে ভাই সাব, এটা কইলাও রে ভাই, তারা জানতো স্যার। ও ভাই সাব, মর্ম কথা আন কইলাও না, এটা। তুমি রে ভাই, আমারে রে ভাই, এখানে বুঝা যায়, ও যে নয়া ফেক অইছে, ওসিন কলজা তার দি লাগাই দিরায়। হ্যাঁ? বে পরে খাইমু। তুমি রে, তুমারে আমি বালা চিনলাম রে ভাই, তুমি যে বেচবায়, তুমারে আমি চিনলাম। ই বোতল অইলো কি, তারা সেফ থাকার লাগি, তারা যদি ডুবি ডুবি যান, শরীর অচেতন অই যায়, তে বোতলে কইবো, "ও আমি আছি, ও আছি।" ও বোতল তারা ডুবতা না করি। আর বাঁশ অইলো কি, জাল হারাইয়া ওখানোর মাঝে চিপা লাগাইয়া, টাইনা লইয়া যাইন জালরে হবায় দি। ও অইলো কি বাঁশ, ও অইলো কি তারার বাঁশর উপাধি। বোতল আর বাঁশ। বুঝছো? ও সাবধান, সাবধান। ই অত মোটা নাও ইখান কিতার লাগি? ওবা হামাইতো নি। এমা যাউক, ইঞ্জিন নৌকা এখান হামাইয়া যা ডিস্টার্ব করে, ইতা কইয়া লাভ নাই। জানা নি? গাড়ি ইখান কই যাইতো? না গাড়ি না, ইখান নৌকা। ইখান আবার তলে যাইতো না কিতা? যারে পারা দেরা সব মাছ মারা আছে। হ্যাঁ? আমরাও মাছ মারা আছি সব সকালে। ও ভাই, সামনে যাও তুমি। না, না। যাও না একবার। কেমন মারছো রে বড় ভাই? মাছ কেমন মারছো? এবার আন্দাজ লাগে তোমারে। সূর্য ধরিলে। কিতা কইলা, বিলাই চাচা অইবো গিলা বেটা? হ্যাঁ, ইতা পারে নি, মাইনষরে ইলা কইও না রে। না, ইতা পারে না, ইতা তো মাইনষরে ডাইরেক্ট কইলজাত ফেক লাগাই দিলে। আচ্ছা, মনো কিছু নিও না রে ভাই, কতটা মারছো মাছ? না, না, আমরা ইতা মনো কিছু না, আমরা এগুলো আর কিছু না। মানে something to dose. Something ইতা বেতার দিন। বেতার, বেতার। বেতার, বেতার। আচ্ছা, মাছ কেমন মারছো ইসুর উসুর? প্রচুর মাছ মারছি, আল্লাহর হুকুম হইলে। প্রচুর বুঝি না আমি, কতটা অইব? যেমন ধরো নৌকার তলা ভরিছি মাছ। তরকারি কখান অইব? তরকারি অইব। যতজন আছে সকলে খাবে। আমরা গাঁওর মানষে দুই তিন খাইতাম। খাইতে পারবা নি? এরকম মাছ মারছি। ওরকম অইছে নি? খালি হুরু মাছ নি? জি না, বড় মাছ। বড় মাছ। বড় মাছ। হুরু তো অইলে গিয়া দারকিন্দা, চাকা। ওটা নি? আর মারছো কিতা? মারছি তো খাইলারা বাগলি, দলা বাগলি, নীল বাগলি। খাইলারা দলা নীল বাগলি, ওটা খুচরা বাগলি পাইছো না নি? খুচরা বাগলি পাইছি। খুচরা বাগলি পাইছো না নি? ইটা মিলে না। হঠাৎ। হয়। প্রিয় দর্শক, আপনারা দেখরা, আমরা আছি সিলেটর magazine YouTube channel থাকি। এটা হইল কি বিশ্বনাথর শেষ সীমানা এবং ছাতকর উপজেলার শেষ সীমানা, দুই উপজেলার দুই সীমানার মাঝখানো আমরা আছি। আমার পাওর তলতাই দি ও মাটি পড়ে খালি, আর পড়ি যায় না কিতা, বুঝলাম না, মাটি কাঁপের। ও সীমানা থাকি আমরা আপনারা দেখাইরাম, আশা করি আপনার ভালা লাগছে, ভালা লাগাটাও আমরা মাখুন্দা, মাখুন্দা। ই কিতার ও, ইটাও জট লাগাইল চুলর লাখান দেখি, অবস্থা দূরে রাখছো। জট লাগাইল চুলর লাখান। হ্যাঁ? গোয়ালে ডামাই গেছে, গোয়াল। দুইটা লইয়া যাই দিয়া, পানি দিয়া। ও যে লাল গেঞ্জি পিন্ন, শার্ট পিন্ন বেটা নি। ভাই, মাছ, না, মানে মাছ কতটা মারছেন আপনি? প্রচুর নি? এখানে কিতা কুটা উঠা না কিতা আপনি মেলাইয়া কইরা? তে, আপনার মুখর মেলাই নে বুঝায় কুটা দিরা আপনি। তে বালা জিনিস তো। অয়। বুঝছি, কেউর সহ্য হয় না কি, কেউ কুন্তা পাইয়ারলে। ও চাচা করে পাইয়ারলে সহ্য হয় না, বেটা নু বড় পুষ্ট গেছইন গেল লাগি। বুঝছো নি? যাই হোক, প্রিয় ভিউয়ার্স, আমরা বিদায় নিলাম গিয়া। আপনারা দেশ বিদেশ যে যেখানো আছেন, সব ভালা থাকুন যেন, সুস্থ থাকুন যেন, নিরাপদে থাকুন যেন, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকুন যেন। আমরা আপনাদেরকে যেখান থেকে ভিডিও দেখিয়েছি, সেখান হচ্ছে বিশ্বনাথের শেষ সীমানা, বিশ্বনাথ উপজেলা এবং ছাতক উপজেলার শেষ সীমানা। দুই সীমানার মধ্যেখানে রয়েছে মাখুন্দা নদী। সেই মাখুন্দা নদী থেকে কিন্তু আমরা আপনাদের জন্য এই ভিডিওটি তৈরি করেছি। এই মাখুন্দা নদীর এখানে মাত্র আধা কিলোমিটার জায়গা হবে না, এর ভিতরেই কিন্তু প্রচুর পরিমাণ মাছ। আপনারা দেখছেন যে এখানে নৌকা প্রায় 1100 নৌকার মতো হবে। জাল ধরছে। ইনো অত জাল ধরলো না, তিকান ধরলো কেনে? হ্যাঁ? কইছি, ইলা তো জাল তো আর ধরলো না, অত জাল। আচ্ছা রে। ওই রে আল্লাহ, আল্লাহ। ছুটি গেছে, ছুটি গেছে। তারা কোন জায়গার? ছুটি গেছে। ও, আমতলী নি, তে তারা আস্তা টিম আইছইন। মাছ কম এলে মানুষ কমে গেছে। বেনবেনি? ই কিয়াত মাত বেটাইন? মানষে কয় বেনবেনি। মাছে না, সারা জীবন বেনবেনি করে। এখন ওইগু কয় বেনবেনি বলে করেন মানষে। হ্যাঁ? ও কিতা কইলো হুনো চাই। দেখো চাই এক মাত যে মাতলো। এটা আমরা হুনলাম সারা জীবন মাছে বেনবেনি করে পচা পাইলে। বিয়া করতে করে বিয়া বয়স অই গেছে নি? কইবে, সেদারসে গেল কই? সেদারসে ডরাই গেছে রে, শরমাইলিছে। ঠিক আছে। আসো। ও, ঠিক আছে, ওটা সাহস আছে, গেছস না। যাই হোক, প্রিয় দর্শক, আমার বাড়ি, ভাই, কইয়া যাইমু, লাইভ বাদে কইতাম অইবো, এর আগে কইলে সময়। এখন লাইভ চলে, এখন সময়। মাতাইছি, চিনি। না, চিনি। আর প্রিয় দর্শক, আপনাদেরকে আমরা যেখান থেকে ভিডিও দিচ্ছি সেটা হচ্ছে বিশ্বনাথের শেষ সীমানা, বিশ্বনাথের শেষ সীমানা এবং ছাতকের শেষ সীমানা, দুই সীমানার মধ্যখানে, দুই উপজেলার মধ্যখানে মাখুন্দা নদী থেকে আমরা এই ভিডিওটি দিয়েছি। আশা করি আপনাদের ভালো লাগবে এবং ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। আপনারা ভিডিওটি বেশি করে শেয়ার করবেন। এই যে দৃশ্যটি, মাছ ধরার দৃশ্য, এই দৃশ্যটি আমরা যদি ইচ্ছে করলেও ও ভাই, দাহানটা লইয়া হরো, ডর করে আমার, দাহানটা লইয়া হরো। ইনো আমার স্পেনের ভাই সাহেব আছইন, তুই মাতাইলাই একটু দা। নাজিম ভাই, কুনটা কউক্কা? অনুভব কউক্কা। কউক্কা চাই, আপনার দুঃখখান কিতা, না দুঃখ না সুখখান কিতা? ছুটিত আইছইন নি আপনে? আচ্ছা, যাই হোক, আমার স্পেনের ভাই সাহেব, স্পেন কোন জাগাত থাকইন? জি? মাদ্রিদ। আচ্ছা, কবে আইছলা ছুটিত? ও, করোনার লাগি এই সমস্যা। বুঝছি, বুঝছি। আনন্দ উপভোগ করা, আমি যে মাছ মাছ আছে, আমি নিজে এখন জাল লইয়া আইছি, মাছ মাছ মারলাম। গতকালকে আগরখাইল আসলাম, আমাদের ছাত্রক থানা আলমপুর গ্রাম আমরা। মাছ মারাত নি? প্রচুর মাছ মারছি। আচ্ছা, আচ্ছা। মাছ ওখানোর শখে আজকে না আইছি, এখন ঘুমাইছি না, উজাগরি আসলাম। মারছিলা নি কালকে? হনো মারছইন নি? হনো মারছইন? আচ্ছা, আচ্ছা, আচ্ছা। ইনো মারার সম্ভাবনা আছে নি? দেখলাম পজিশন কিতা বুঝলাম না তো, জাল এখান তো খুব বড়। ও। কিলা লইয়া লামতাম। মানে জাল লইয়া আইছইন, কিন্তু আসলে পজিশন বুঝিয়া বুঝা অইব কিতা অইব। যাই হোক, কতদিন আসলা বাইরে? আমি গেছিলাম আপনার 2018। আচ্ছা। 3 বছর। বড় তাড়াতাড়ি আইছইন। যাই হোক, প্রিয় দর্শক, আমরার স্পেন প্রবাসী আমরার এক ভাইসাবর লগে আমরা মাতলাম। আশা করি স্পেন যারা আছইন তারা দেখবা এবং ভাইসাব যে জাগাত থাকইন ওখানো কইছইন। আর আপনারা জানইন সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলো আমরা সব সময় প্রবাসী অকলরে মূল্যায়ন করিয়া থাকি এবং প্রবাসী ভাইসাব অকলর পরামর্শ লইয়া আমরা কিন্তু এই চ্যানেলটা চালাইয়া যাইরাম। ইনশাআল্লাহ আপনারার সহযোগিতা এবং ভালোবাসা নিয়া আমরা অনেকটা আগুয়াইছি, আগামীতে আরও আগুয়াইমু, আপনারার ভালোবাসা অব্যাহত রাখবা। আমরা চ্যানেলটি, ধন্যবাদ ভাই, আমরা চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিও দেখলে যদি ভালা লাগে like comment share দিবা, আর ভিডিও দেখতে থাকুক্কা ইনশাআল্লাহ, আরও ভালা লাগবো। ধন্যবাদ আপনারা সকলরে। পজিশন কিতা বে? আইসো, পজিশন বুঝা লাগবো নি? না, না, আমি অত বুঝি না, আমি নামতাম।